視障朋友係透過點字系統來學語言，這下國內係已經有了學老話个點字系統，煞無客話个點字系統。在苗栗縣做特教先生个李文煥，在參加客語中高級認證過後，佢就認為推廣客話做毋得無重視著視障朋友个權益，故所就自家用時間同精神，建置了客語發音个點字系統。 用點字打字機點出大家來講客，也就係利用客語个點字系統寫出來个客語發音點字。在苗栗擔任特教先生个李文煥，認為視障人士乜有學習客語發音个權利，故所自家投入時間精神，研發客語个點字系統。 110學年開始，國中、高中開始愛教，本土語言愛教客話啦，係無？該你無想到講，客家个看毋到个細人呢，佢無課本，佢無點字，佢會有課本啊？因為吂有人發明出來啊，故所就係無恁呢个課本，也就係無公平个事情，就對恁呢客人个視障細人呢，不公平咩？ 李文煥表示，佢在舊年參加客語認證，乜感覺對少數身障朋友學習客語个權利做得做到較周全，乜考量視障个小朋友學習客語个權益，故所自家用學老語个點字系統來做基礎，來做出客語个點字系統，還請來得到教育部本土語言傑出貢獻獎个徐煥昇先生來𢯭手，打造一套完整个客語點字系統。 該𠊎就從這客語，這各種腔調，佢个聲母、韻母，聲調恁樣个音節，恁樣个概念呢，來理順項咯，來也算係同佢學習个樣仔，摎佢變到另外一種系統，來分需要个人，雖然講佢看毋到，但係佢透過這點字系統以後，佢做得來講出客家話。 毋過李文煥乜表示，這下這套點字系統吂得到官方認證，佢乜逐漸來同相關人士請教討論，乜希望這套點字系統較周全，進一步來促進視障人士語言學習个權利。客家新聞鍾志明苗栗報導。